맞아 이하나 맞아. 내 거를 빼고 3개를 했어야 됐는데. 자기 왜 뒤에 앉아있냐? 나도 벤츠만 잘렸는데 벨트맨 아니면은 괜찮아요? 어차피 동영상이야? 괜찮아? 청소년 아니야? 9시에 우리가 청소년 아니야? 거기 내일 가시면 돼요. 내일 가서 뒤에 보내시면 먹어봐. 태민이가 해서 먹어봐. 사진 찍을게. 언니 무서워. 아, 동영상인데? 난 동영상이야. 맛있지? 먹을만하지? 너는 없다. 너 뭐야? 소주? 소주. 사이다 너네가 시키고. 얘들아 문자에 물어봐야 문자 잔 들어가, 잔. 물 어디 있어? 야 물을 안 주셨는데. 구해줄게 구해줄게 그만. 난안 됐어 여기 잔에 빈자리에 들어 그래, 들어봐, 얼른. 들어봐. 아니, 술을 들어. 이렇게. 야 너도 일단 들어. 또 이사를 만들어줘서 고맙고 당신을 가진 건강을 위하여 감사합니다. 안녕하세요. 안녕하세요. 엄마 축하드려요. 엄마 출산 축하해야 되는 거 아니야? 엄마 축하. 오늘 주인공이야 이번 여행의 주인공. 아빠는 뭐야? 이 형이야. 나 이번 사진 한번 찍어주라 그랬지 상당히 나와야지 선물로 줬어 말 걸지 마세요야. 말 걸지 마세요야. 정렬을 해봐. 너무 멀어, 갑니다. 거기까지 가지 마. 더. 아, 따라 한번 함께 들어가시죠. 기사님은 안 들어가셨나?
예뻐. 혜민이, 아니 이현이. 뒤지 마시래. 저희 다른 부서 근무자들도 있는 공간이어서 조금은 조용하게 정책을 유지하면서 진행하도록 하겠습니다. 부스에 있는 선발송공원이라고 적혀있는 공간으로 이동해서 기준물의 역할을 지금 영상과 공사 중이어서 약간 공간을 채워갈 수 안쪽으로 들어오시면 바로 뒷면에 물화복실이라고 쓰여있고 주변에서 예전 미통 분들이 있습니다. 혹시 지금 방문하신 분들은 전부 제주도는 여행으로 오신 걸까요? 네. 전부 타지에서 오신 거예요? 네. 제주가 화산섬이란 건 다들 알고 계신가요? 네. 제주도가 100만 년에 걸친 화산 활동으로 섬 전체가 만들어졌습니다. 100만 년이라는 기간이 꽤 오랜 기간 같지만 지질학적으로 따져보면은 이제 생긴 지 얼마 안 된 신생 지층을 가지고 있다고 보시면 돼요. 땅 중에서는 어린 땅에 속하고요. 용암과 마그마가 흘렀던 자국이 현재까지 막혀있지 않습니다. 그래서 스펀지 같이 구멍이 숭숭 뚫린 그런 지층 구조를 가지고 있기 때문에 비가 내린다면 머금을 수 있는 땅이 아니라 지하로 스며들 수밖에 없는 구조를 가지고 있어요. 제주도에서는 그렇기 때문에 예전 선조들이 물을 구하는 것이 굉장히 귀해서 용천수라고 부르는 한정적인 공간에서만 생활용수를 길어올 수 있었습니다. 왼쪽에서 두 번째 전시된 물품을 보시면 이 황토 색깔 항아리가 물 허벅이라고 불리고요. 해당 허벅의 용량이 20리터입니다. 제주도에서는 목의 사회였기 때문에 주로 여자들이 물을 길어오는 일을 했고요. 어린 여자 아이들도 이제 그러니까 성인 여자, 어린 아이 할 것 구분 없이 물 허벅을 가지고 용천수를 길어왔어요. 근데 20리터를 애기들이 지기엔 조금 무거우니까 반으로 자른 이제 세로로 길쭉한 10리터짜리 물 허벅을 아이들은 사용을 했고요. 다른 지역 같은 경우에는 물지개를 쓴다거나 머리에 이제 항아리를 이고 가는 그런 모습들을 많이 상상하지만 제주도는 바람이 많이 불고요. 땅이 척박합니다. 그렇기 때문에 이제 물지개라던가 머리 이고 가는 물 허벅이 깨지기 쉬워서 여기 앞에 보이는 물 구더기라고 이제 잔잔한 대나무들을 엮어서 만든 이제 바구니 안에 항아리를 주고 끈을 엮어서 가방 모양으로 만들어서 이고 이제 물 구덕을 물 허벅을 공간에다가 사용해 주시면 이제 오른쪽 벽면에는 다양한 용천수의 사진들이 있는데요. 앞서 물허벅 설명하면서도 용천수에 대해서 간단하게 언급을 해드렸습니다. 용천수는 이제 지하에 있는 앞밑에 있는 지하수가 지표면 위로 솟아오르는 물들을 말하고요. 제주도에는 주로 해안가 근처에 많이 분포해 있습니다. 그렇기 때문에 제주도에서 해안가에 마을이 많은 이유가 담수, 생활용수를 구하기 쉽게 용천수 부근에 군락이 형성이 되었고 그러다 보니까 마을이 바닷가 근처에 많은 거고요. 예전에는 용천수가 1000여 개 정도 존재했지만 최근에는 개발로 약 660여 개만 남아있는 상황입니다. 지금 사진 왼쪽 하단에 보시면 이름이 전부 다른 걸 볼 수 있어요. 엉물이라고 할 때 엉이 제주도 사투리로 바위를 뜻합니다. 그러니까 용천수 주변에 이제 자연 환경이라던가 형성 과정, 판출되는 위치 같은 거에 따라서 부르기 쉽게 제주도 마을 사람들이 이름을 붙인 거고요. 왼쪽에서 두 번째 사진, 고막모래 때 간단하게 설명을 남기셔서 제가 제주도에서 나고 자랐기 때문에 제주도 사투리를 좀 할 줄 압니다. 앞에 있는 6개 속담 중에서 하나 골라주시면은 제가 네이티브 발음 한번 들려드리고 나 설명해드릴게요. 이거요? 안 먹캔 춤 받고 놈을 3년도 안 돼요 다시 먹나? 라는 뜻인데요. 안 먹겠다고 침 뱉은 놈을 가서 다시 3년도 안 돼서 가서 먹니? 약간 이런 뜻인 거예요. 그러니까 각 마을마다 우물 같은 게 있잖아요. 거기서 나쁜 일이 일어나거나 아니면은 이제 기분 나빠서 그쪽에다가 새하고 침을 뱉어도 그 우물 아니면은 그 마을 사람들은 깨끗한 물을 구할 수 있는 게 없어서 결국에는 돌아서 다시 쓸 수밖에 없다. 이런 뜻이라고 보시면 되겠습니다. 앞으로 넘어갈게요. 그 다음으로는 이제 제주도에서 어떻게 상수도 시설이 개발되게 됐는지 설명을 드릴 건데요. 물허벅, 용천수, 그리고 제주물 속담 보시면 제주도에서 깨끗한 물을
구하는 게 굉장히 어렵다는 걸 알 수 있었을 거예요. 제주도 자체가 지질학적인 그런 특성 때문에 고질적인 물 부족 문제가 있었어요. 그것을 해결하기 위해서 1967년에 박정희 전 대통령이 이제 어승생수원지 개발 구상도를 그리게 됩니다. 한라산에서 크게 Y자를 그리면서 내려오는 Y 계곡 중간에 댐을 설치를 해서 이제 계곡 하류에 이제 한라산 밑에 위치해 있는 마을 곳곳에 목장이나 아니면 주민들에게 이 댐에서 받은 물을 뿌려주게 된다면 제주도의 물 부족 문제를 해결할 수 있지 않을까라는 생각으로 이런 사업을 구상하게 되고요. 다음 해인 67년에 실제로 현장 실사 오시게 되고 본격적으로 사업 착공을 시작합니다. 두 차례에 걸친 구간 공사를 거쳐서 1971년에 이제 어승생 수원지가 완공이 되는데요. 해당 수원지는 약 10만 톤의 물 저장 가능합니다. 지금 이 시설을 설명드리는 이유가 제주도 최초의 상수도 시설입니다. 제주도에서는 상수도 시설이 1970년대 초반에야 들어오게 됐고요. 하지만 이걸로 이제 제주도 전체의 물 부족 문제를 해결하는 데 역부족이었습니다. 그렇기 때문에 그때부터 본격적으로 제주도에서 지하수의 개발이 시작되는 거고요. 70년대 중반, 75년쯤에 고성능 착성기라고 부르는 지하수 관정을 뚫을 수 있는 기기가 제주도에 도입이 되면서 하단에 보시면 1985년이 되어서야 제주도에서는 물 부족 문제가 100% 해결이 되고 지방 곳곳에 수도꼭지가 달리게 되는 거예요. 올해가 2024년이니까 수도가 집집마다 공급이 된 지 40년이 채 안 되는 지역이 제주도라고 보시면 되겠습니다. 그래서 앞에 보시는 물 허벅 같은 거를 이제 한 40년 전에는 계속 쓰고 있었다라고 보시면 되겠습니다. 네. 둘이 왜 이렇게 친한 척했대? 네. 그러게. 이거는 저희가 이제 댐을 만든 거니까 댐 자체는 저희가 이제 인위적으로 만들어서 시멘트 바르고 이렇게 되다 보면은 보일 수 있게 만드는 부분이라고 보시면 되겠습니다. 제주도에서 한라산을 어떻게 만들게 되었는지 없는샘물 사업에 대한 역사를 설명드릴 건데요. 혹시 저희 삼다수 공장 들어오시면서 왼쪽에 이제 대한항공이라고 적혀있던 이제 가판대 보셨나요? 이제 저희 삼다수 공장 부근에 한진에서 지하수를 끌어올리고 있습니다. 근데 그곳에서 끌어올리는 물 또한 먹는 샘물로 구분이 되지만 그 물은 시장에서 판매가 금지되어 있어요. 이제 그것에 대해서 설명을 드릴 건데 이제 대한민국에서는 1995년이 되어서야 이제 국민들에게 먹는 샘물의 판매가 전국적으로 허용이 되고 시장이 활성화되게 됩니다. 이제 대한민국에서 처음으로 만들었던 게 95년 이전에도 존재를 했었지만 88년 서울 올림픽을 할 당시에 해외에서 이제 방문해 주시는 외국인에 한정해서 먹는 샘물을 만들어서 제공은 했지만 국민들에게는 많았는데요. 오늘은 제주도 전체의 평균 연평균 강수량은 1,800ml 정도 되고요. 다른 지역 같은 경우에는 1,400ml 앞에 있는 화면 보시면 바로 설명드릴게요. 수면을 지니는 사람들과 물길이 열리게 됩니다. 저 틈을 따라서 지하로 수면을 하보면 지금 군데군데 빨갛게 보이는 빨간 화장통이 지층들을 만나게 되는데요. 이 화장통이 지층이 가지고 있는 자연 정화력이 굉장히 탁월한 걸 알려주습니다. 우리가 좀 먼지를 매형만 옆에 쓰시면 될 것 같은데요. 물이 이렇게 깨끗할 수 있는 이유가 지금 밑에 깔린 빨간 물이 앞서 계속 말씀드렸던 화장통이 있는데요. 화장통이 항상 양산층에서만 발견되기 때문에 국내에서는 제주도에서 많이 발견이 되고요. 이 오염성적인 자연 정화력은 저희 국내의 연구소뿐만이 아니라 세계적인 여보. 여기 잠깐 서주래. 매형이 찍고 싶대. 매형 여기 가운데로 1, 2, 3호를 찍고 싶대. 뒤로 서봐. 매형 뒤로 나오세요. 매형만 뒤로 나오시면 된다고. 주혁아 나와. 네 옷 어딨냐? 이치수원 지금 저희가 위치해 있는 이 부산고래 등장하는 물들은 삼다수라는 이름으로만 시장에 팔립니다. 그래서 삼다수가 제주도에 있는 주혁이 옷 어딨어? 다른 지역에서 팔고 있는 지가 다 물이 중요하다는 걸 배워가지고. 아버님은 누구 살지 않아? 있지? 참을 수 있지? 참을 수 있지? 안 추워져 있는데 다시
왜 자극을 줘? 이렇게 나이 안 된다. 아래가 아니 엄마 다리는 길거든. 근데 아니 너 다리 어디까지 다 여기까지. 맞아. 뼈가 있어. 웃기잖아. 아니 뼈는 맞잖아. 아래야 좀 더. 여기야 여기. 여기라고. 아니 다리가 승윤이가 더 길어 보인다 야. 아 이거 우리 때문에 그래요 이거. 혹시 설명하자 설명. 저희가 아직 대포를 만드는데 어떻게 보면 안정성이 잡혀있지 않은 상황이어서 이 다섯 번째 탱크를 만들어서 이 안에서 그게 재밌냐? 저희 상담은 먹는 스킬이기 때문에 화학적인 분석 전혀 없이 물리적인 영어 과정만을 처리하게 되는 거고요. 전부 끝난 물들은 앞에 있는 탱크에 저장을 하고 있다가 상가수를 만들기 위한 다음 공정으로 갈 준비를 하고 있다고 보시면 되겠습니다. 그 다음에 앞으로 넘어가서 이제 설명 이어가시면 저희가 뭐라 이거? 화면을 건들지 말고. 건들지 말고 보기만 해. 만지면 안 돼. 얘들아 일단 와봐. 한가에 보시면 파란색 작은 아이들이 이게 바로 페트병을 만드는 원재료인 페트칩이라고 불리는 분재인 건데요. 이 페트칩을 녹여서 중간재인 필통을 만들게 됩니다. 이게 다 물들을 녹여서 필통을 만드는 거예요. 짧은 거 500ml 되고 길쭉한 거 12kg짜리가 됩니다. 지금 보시는 공장은 조리치기 상당히 많은 전력으로 만들기 때문에 작은 필통만을 이용하는 건데요. 상가에 조금 더 가까이 가서 화물을 보시면 지금 프리폼들이 왼쪽으로 이동을 할 거예요. 저 밑에 봐봐 있어. 상가의 밑에 보시면 프리폼들이 이제 왼쪽으로 움직일 거예요. 움직이죠. 여기 프리폼들이 움직이면 바로 정면에 주황 색깔 불이 들어와 있는 저 이제 왜 가로로 길쭉한 카로넬스라고 적힌 방으로 이동을 하게 되는데요. 이제 사람이 방 안에 넣고 자동 시스템으로 넘어가고 있습니다. 다음으로 넘어갈게요. 엄마는 임영웅이야. 엄마는 임영웅이었어. 임영웅 콘서트를 보내줬어야 됐네. 저기는 아이고 여기는 임영웅이야. 됐어. 콘서트를 보내드려. 콘서트를 예약을 해야겠구나. 지금 이곳은 이제 저희가 작년에 삼다수를 100만 톤 생산을 하면서 삼다수를 포장하는 패키징이 잘 나오네. 잘 나오네요. 오케이. 동영상은 또? 응. 가자. 아빠 빨리. 오빠랑 저 뒤에서 해.
자, 준비. 시. 너 먼저 달려가지. 아빠 더 빠르니까. 네가 시작하라는 데서 할게. 시작을 해야지. 자, 걸어오시오. 점심 먹고 베이글 거기 갔다가 난 여기서도 찍어줘. 몰라 아무데나 갔다가 만나면 되지. 줄 뭐라는 줄 알아? 뭐라고? 이 초록색이 예쁘다 그랬더니 초록색 똥으로 보네. 짝이 있네. 달려. 달려봐. 시. 자, 작. 못 달려. 달리고 있잖아. 못 달려. 더 빨리 달려. 엄청 빨리 달려. 시작. 빨리. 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 다 왔네? 야 임승윤, 너 창피해서 입는 거 아니야 그거? 어? 말라. 꽃잎이 더 말라. 그래도 분위기 있어. 더 말랐는데. 내년에 또 줄 거 아니야. 이게 말라함이 떨어져서 분위기 좋네. 자기잖아, 자기. 나와보세요, 애기들. 잠깐만. 이민아, 이현이 잠깐만. 이현이 이쪽이요? 오케이. 하나.
연속으로 저러고 잘 찍거든. 우리가 그 영이 예쁘더라. 영이 예쁘더라. 뒤가 낫긴 하네. 역광인데 이거. 연예인이네 연예인. 얘는 예민하고 나오고. 지금 이렇게 오랜만에 보네. 서봐요 빨리 아빠. 빨리 끝날 것 같아. 그래 빨리 서. 빨리 끝내자. 진짜 뭐 진짜. 이현아 너는 할아버지 옆에 서. 됐어 이제 앞에 봐. 그만 앞에 봐. 앞에 봐. 니들이 있어야 돼. 앞에 봐. 앞에 보세요. 빨리 보여. 아니 주혁이가 제일 못 보는. 빨리 보여. 메모체? 아니 단체 사진이야 지금. 단체샷. 내가 좀 이거 입고 성지 올라와. 어디로 가? 일로 가? 아니요 저길 찾아가야지 이제. 차를. 스벅스 앞에 보이네. 여기 가면 지금 밀어 여기. 빠져드릴까? 빠지긴 지금 벗어나서. 너는 뭔 말하는 거야? 한국말이랑 일본어를 합쳐서 말하고 있어. 응? 이상한 것만 많이 찍어놔갖고. 빨리. 아 스타벅스라서 별다방 그거 득은. 빨리 들어가 임승윤. 임승윤 빨리 안 들어가? 안 들어가면 진짜. 야 서현아 너 같이 들어가. 너 저기 탔어? 승인아 와. 야 여기 아니잖아. 와, 저 변 하나 가지고 아들을 그냥 낭떠러지로도 밀사람이네 아주 그냥. 아빠는 왜안 했어? 아빠는 저기 제주도 와서 PC방을 가. 그만. 가자. 그냥 모르시는 거. 가자. 네 계속 씻고 있어요. 이현아 들어가. 이거만 한 20발 찍은 것 같아. 빨리 하고 가야지. 시간 빨리 치즈. 야 이거 이렇게 하면 동영상이네. 이게 동영상이었어. 진짜 동영상이었어. 아 진짜. 아 진짜 동영상이었어. 이거. 얼른 와요 찍어줄게. 아빠 봐, 아빠입니다. 아빠. 야 지문. 아 지문. 긴가미미. 긴가미. 하루방이 커피 마시고 있네. 할아버지 쓰라니까 잘 찍네. 말썽꾸러기들. 바로 나도 던져주면 돼.
여기만 파는 게 있어? 이거 제주 스페이스. 귀엽다. 근데 줄 너무 길어. 계산만 하려고 그러고. 계산만 해도 되시면. 헐. 다음에 이거 다 저희 여기서 한 번만 찍어주세요. 해녀의 부엌. 들어가. 해녀의 부엌이어서 입장하는 게 바다에서 떨어질 수 있기 때문에. 해녀의 부엌 하면 써보세요. 나갈 때 됐는데, 그쵸? 그러니까 카메라 이따가 밥 먹고 와서 여기 노래소리 하자. 오케이? 오케이? 안 돼. 좀 해줬지. 그 사업이 땅콩 좀 해주지 않았어? 야, 저 저거 뭐야? 어? 고모부 인기쟁이야. 어? 서로 고모부 차지하려고 난리 나는. 아니 여기 다 오신 거예요? 아니요, 아직 한 명 안 왔습니다. 계산하고 있어가지고요. 뭐야? 여기 왔어? 여기 있다 아빠. 살아남아. 동영상 좀 찍었어? 여기 동영상 촬영하면 밥 먹는 사진은 찍었어? 사진 좀 찍어. 자, 저기 쓰십시오. 저기 같이. 단체 사진 찍. 자, 단체 사진. 나. 습관이야 습관. 우리 단체 사진. 괜히 시비 보냈어. 이거 누르시면. 아, 네네네네. 찍겠습니다. 하나, 둘, 셋. 네. 재밌으셨나 보네, 아빠.
슬펐어. 슬펐다고? 4.3 사건 그거 질문했거든. 제주? 근데 할머니가 말해줬어. 진짜 저 이씨. 아, 이렇게 찍어요? 너무 어떡해. 좀 다정이 좀 이렇게 좀 어깨 동무 팔짱을 좀 끼듯이. 엄마가 싫어 어깨가. 언제 써 어깨. 됐습니다. 하트. 됐습니다. 뭐 와인 같은 거 줘? 많이 찍을 거네. 아이들하고 저희는 맛있는 고기 먹고 왔어요. 애니들은 먹였어. 네, 다 먹었어요. 지금 우유 마트를 몇 번을 먹었지? 어디 있었는데? 고깃집에서 그래 맞아. 식당 같이. 맞아. 나는 깜빡이 버렸다. 네.